逐家攏來看電視學台語。江定秋，緊來緊來，趕緊來！我有好康的欲報逐家知。台語已經有專門的電視台，節目趣味閣精彩，大人來看笑嗨嗨，囡仔來看歡喜甲喙仔膩澀澀。公視台語台已經開始播出咯，是一台專門講台語的電視台，內底節目精彩閣豐富，有新聞、運動佮做戲，有旅遊、環保佮地理、布袋戲、歌仔戲，閣有念歌詩，嘛有知識性的馬猜佮遊戲，也有我上愛的漫畫佮趣味。這个節目大人囡仔攏佮意，保證逐家看甲笑眯眯。若是欲講啥物節目較佮意，這馬就來講予恁鼻芳一下。大先講著全家有智慧，是一個適合規家大細鬥陣看的好節目，毋但予你增加知識、認捌台灣，閣會予你的台語講甲聲聲叫。過來就是一个以小學生為主、知識性的馬猜佮遊戲，叫做《旺來西瓜煎餅仙》。伊是一个趣味閣有深度的囡仔節目，毋但予咱了解真濟物件的台語名，閣會予咱台語講了較骨溜。紲落來講，我上佮意的節目叫做《鹽小妹》，這是一齣真好看的漫畫，伊的內容趣味閣豐富，有台灣的民俗，像金門的風財爺，佮客家的油桐花，有台灣地牛翻身的民間故事，閣有台灣的地理、歷史佮環保的知識。上主要的是佇食暗頓的時播出，阮會當佮阿爸若食飯若看電視，順紲學台語，真正是一兼二顧，摸蜊仔兼洗褲。所以我欲佇遮共大家報，咱會當看電視學台語。